มื้อนี้พามาเบิ่งต้นหมากลิ้นจี่ หลังจากที่แต่งกิ่งไป แต่งโล่งเลยนะ แล้วก็ตอน ตุ่มตอนกำลังออกฮาก ส่ำนี้พอดี เอาไปลงถุงชำ ถ้าปล่อยไปให้ฮากมันเป็นสีน้ำตาล มันก็จะแก่โพด ฮากขาวๆ แนวนี้พอดี นี่ตอนไว้ประมาณเกือบ 100 ตุ่ม ผู้ใดที่ท่าที่จะเอาไปปลูก เดี๋ยวขอชำลงถุงก่อนครับ ก็ออกเกือบทุกตุ่ม อย่างตุ่มนี่ยังบ่ทันได้เดิน แต่ว่าเดินอยู่ บ่ได้เต็มที่ ตอนวันที่ 1 มิถุนา 68 มิถุนา เมษา พฤษภา กรกฎา สิงหา ประมาณ 4 เดือน ประมาณนี้นะครับ เดี๋ยวเราก็จะไปลงถุงชำนะครับ รากเต็ม ตุ่มแบบนี้ก็เฮ็ดง่าย แกะออกละ เก็บไว้ใช้ปีหน้าได้นะครับ เป็นตุ่มแบบบ่ต้องหัก บ่ต้องหยังนะครับ เฮ็ดง่าย